พี่น้อง สาวน้อยลำเพลินโชว์ หลังจากปิดฤดูกาล วันที่ 31 พฤษภาคม 2568 อยู่โรงเรียนบ้านแพง ตำบลบ้านแพง อำเภอโกสุมพิสัย จังหวัดมหาสารคาม ก็มีทยอยมาขอลงเนาะ บัดนี้เป็นคิวของนางเอกก้อยสาลินี นางเอกก้อยสาลินี เอาพวงดอกไม้ ขันดอกดอกไม้ไปไหว้บอสโจ ไปไหว้เฮียหน่อย ขอลาเด้อ ว่าซั่นว่าขอลง เนื่องจากปัญหาสุขภาพ บอสโจกับเอามาถ่ายคลิปร่วมกัน บ่ได้เคียดขมอมทุกข์อิหยังกันเด้อน้องก้อย ลงเทื่อนี้เนื่องจากปัญหาสุขภาพ พะนะว่านะ เป็นหลายโรคน้องก้อยนั่นนะ ตอนแรกก็ว่าบ่มีเสียง เจ็บคอเนี่ย อันหลอดคอเนี่ยมันบ่ค่อยดี เสียงแหบเสียงแห้ง คุณหมอให้พัก 3 เดือนพุ้นเด้ ด้วยอาชีพมันพักบ่ได้พี่น้องเอ๋ย มันคันพักก็จักสิเฮ็ดงานจั่งใดเนาะ แนวงานเฮาเป็นงานใช้เสียงพี่น้อง นอกจากนั้นเจ็บอันรังไข่พร้อม มีซีสต์อยู่แถวรังไข่ ได้ตัดรังไข่ออก เจ็บ ฉีดยามเจ็บมา ฉีดยาก็เอาบ่อยู่ กินยาหลายจนว่าเจ็บกระเพาะนำ บัดนี้เนี่ย โอ้ย มาหลายโรคแท้เนาะ อีหล่าเอ๋ย สามมื้อดี สี่มื้อไข้ หน่อยหนึ่งหนาว คราวหนึ่งฮ้อน ห่มผ้าว่ากระเทินแท้เนาะ ลางานกะดู๋ พะนะว่า บัดลาไป โอ้ย เกรงใจน้องๆ ได้น้องได้มาทำหน้าที่แทนเจ้าของ ก็เลยตัดสินใจมาขอลาลง ความจริงน่ะบ่อยากลาดอก พะนะว่า บอสโจกับเฮียหน่อยก็เข้าใจ สุขภาพมันต้องมาก่อน ว่าซั่นว่านั่นน่ะ บัดนี้ลาวก็เลยมาโพสต์ว่า ตลอดการร่วมเดินทาง 10 ปีบนเส้นทางการเป็นนางเอกหมอลำ ในมื้อนี้ก้อยสาลินีขอกราบแทบตักพ่อแม่พี่น้องเอฟซีที่คอยสนับสนุนซัพพอร์ตน้องก้อยสาลินีมาโดยตลอด เศร้าใจสิต้องกล่าวว่าเวทีสาวน้อยลำเพลินโชว์สิเป็นเวทีหรือบ้านหลังสุดท้ายของการเป็นนางเอกหมอลำของน้องก้อยสาลินี เมื่อมีวันพบย่อมมีวันจากเป็นธรรมดา น้องก้อยบ่ได้หนีหายพ่อแม่พี่น้องไปใดเด้อ ยังสิมีผลงานมาให้ชมอยู่เรื่อยๆ และยังเป็นนางเอกตุ๊กตาบาร์บี้ของแฟนๆ เสมอค่ะ น้องก้อยต้องกราบขอบพระคุณผู้ที่ให้โอกาสน้องก้อยสาลินีได้รับตำแหน่งนางเอกประจำทีมงานในบ้านหลังสุดท้าย สาวน้อยลำเพลินโชว์ ขอบพระคุณพ่อโจ ซ้อนุช และเฮียหน่อยหลายๆ นะคะ ในโอกาสเทื่อนี้ ขอบคุณพ่อโจที่คอยถามไถ่ คอยให้กำลังใจลูกเสมอ บ่ว่ายามเมื่อย ยามป่วย ยามไข้ ในอนาคตข้างหน้าหากมีโอกาสดีๆ ลูกสาวคนนี้พร้อมซอยพ่อเสมอนะคะ สุดท้ายบ่ว่าน้องก้อยสิมีผลงานหรือเดินทางในรูปแบบใด อยากให้พ่อแม่พี่น้องเป็นเอฟซี ช่วยส่งกำลังใจให้น้องก้อยสาลินีนำแหน่เด้อจ้า ว่าซั่นว่านั่นนะ สิเป็นบ้านหลังสุดท้ายของการเป็นนางเอกหมอลำ ว่าซั่นว่านั่นนะ บอสโจว่ากัน บ่ได้เว้าลัดปานนั้นเด้อ แม่นว่าสิไปทางอื่น พ่อก็บ่ว่า พะนะว่า แต่ตอนนี้ไปเพาะไปพัก อยากให้พัก รักษาสุขภาพร่างกาย ปานนั้นว่า โอ๊ย เป็นหลายโรคเนาะ คอก็แหบก็แห้ง หมอให้พัก 3 เดือน เจ็บข้างรังไข่ ซีสต์ เป็นซีสต์ ได้ตัดรังไข่ออก กินยาแก้ปวดหลาย เจ็บกระเพาะอีก บัดนี้เนี่ย โอ้ย สามมื้อดี สี่มื้อไข้ หน่อยหนึ่งหนาว คราวหนึ่งฮ้อน ห่มผ้าว่ากระเทินแท้เนาะ อีหล่าเอ๋ย ให้ส่วงให้เซาซะเด้อ ไปพักไปผ่อน บัดนี้ก็หายซะเด้อ ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานฝ้าย ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มี ให้เจ้าแข็งปานฟ้า ให้เจ้ากล้าปานตะวัน ถืกแดดก็อย่าไหม้ เป็นไข้ก็อย่าหมอง สุดปลายโพนให้เจ้าพ่นมาใหม่ สุดปลายไม้ให้เจ้าแตกยอดมา ไปก็อย่าคา มาก็อย่าข้อง อย่าได้หม่นคือตอง อย่าได้หมองคือเถ้า อย่าได้เก่าเสียสี ให้วันนั่งดีใสใสช่อง พละกำลังป้องไพร่องอย่าได้มี สุขาสุขีล้นกำลังคนล้นลื่น อายุยืนฮอด 100 จนสิ้นศาสนา ให้แข็งแรง แข็งแรงเด้อ อีหล่าเอ้ย บัดนี้เนี่ย ไปพักไปผ่อนแล้วก็ได้ ให้ส่วงให้เซาซะ ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มีซะเด้อ อีหล่าเอ้ย เป็นกำลังอกกำลังใจให้ ลาวก็มาลาด้วยดีนั่นละพี่น้อง ก็มาติดตามตอนต่อไปว่าลาวสิเป็นจั่งใดต่อ แต่ลาวก็ว่าสิเป็นบ้านหลังสุดท้ายในการเป็นชีวิตนางเอกหมอลำ สิเฮ็ดอิหยังก็ฝากติดตามแหน่เด้อ ว่าซั่นว่า เสียงเอิงคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ